이렇게 지냅니다 오늘의 TMI 너무 덥고요 심심하고요 TMI가 아닌가? 내가 심심하다고 그랬어 오늘은 뭐 할 거냐 오늘은 뭘 하고 싶은 게 생각이 딱히 안 나서 또 찾아온 거예요 오늘 에너지가 약간 로우 에너지네요 저는 저는 밤이 좋습니다 그래 그거 하자 밸런스 게임 합시다 밸런스 게임 좀 질문 좀 던져주세요 심심해 아 그래도 가수니까 한 달 운동 못하기 스윗 저는 맥주 더 좋아합니다 이거 되게 어렵네 이거 저는 바닐라를 더 좋아하는 것 같아요 일출은 보고 싶어도 못 보기 때문에 일몰 하겠습니다 저는 아이스 얼음 요즘 게임이 별로 재미가 없어가지고 재미가 없다기보다 많이 안해서 박싱 하겠습니다 박싱 좋아하는 거야? 너요 너 너 당신 유 머리가 갑자기 산발이 된다 저 나이트 그냥 깻잎을 먹지 말자 응? 요즘엔 솔직히 노래 부르는 것보다 춤추는 게 더 재밌는데 그래도 좀 전체적으로 봤을 땐 노래인 것 같아요 sing 저거 지금 블랙 맞죠? 어 저는 음 요즘 요즘 파란색이 좋아요 blue 이거는 답이 정해져 있어요 제가 다시 태어나도 방탄소년단으로 태어나야 여러분들을 볼 수 있기 때문에 방탄소년단으로 다시 살겠습니다 윈터 윈터 지금도 너무 더워요 진짜 땀이 방금 좀만 움직였다고 땀이 터져가지고 윈터 겨울 간다 이제 망했다 저는 비 오는 걸 좋아합니다 rain 저 로맨틱 영화요 로맨틱 무조건 삼겹살 무조건 삼겹살 저요? 저는 어 백희진이요 어렵다 이거 저는 하아 가게야마? 저는 피자 안 먹어도 살 수 있는데 바나나 바나나 요 안 먹곤 살 수 없기 때문에 어 피자 먹을 수 없는 걸 선택하겠습니다 lights up 뭐 이거 되게 질문이 이상한데 민트 초코가 낫냐? 초콜렛 라면이 낫냐? 이거 아니에요 민초가 낫죠 저 민초 좋아합니다 어두운 머리색 사랑해 사랑해 저는 동물과 대화할 수 있는 것을 선택하겠습니다 벚꽃 과거로 갑니다 커피 Purple U 진짜 나가서 먹고 싶어요 배드민턴 Milk 김밥 아 이건 무조건 무대 위죠 저는 바다가 좋습니다 Run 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 지금 질문들이 오는 게 진짜 뻥 안 치고 진짜 다 비슷비슷해요 거의 똑같아요 이거 어떻게 해야 되지? 좀 신박한 걸 주시면 안 될까요? 진짜 웃긴 거 So do Talking on the phone Flop Smooth Light 바다 이건 무조건 눈물이 다이아로 변함이지 기쁨의 눈물을 흘리면 되는 거잖아 맨날 울겠다 이거 물 마시면서 맨날 울어야지 5 years old V or 70 years old V 저는 5 years old V 저는 원하는 원하는 몸매요 음 둘 다 진짜 해보고 싶은데 그래도 우주여행 저는 샤워 안 하고 못살기 때문에 평생 청소 안 하기로 하겠습니다 와 이거 되게 어렵죠 저는 산에 다섯 맞선 하나 와 제가 꿈을 꿨는데 나는 꿈이었어요 진짜 엄청 자유롭게 나는 꿈이었는데 진짜 진짜 행복했거든요 그래서 저는 텔레포트 할게요 저는 음 하 하 하 전 찍먹파입니다 변경 또는 도시 하 이거 음 일단 변경할 수 있다는 권한을 가지는 건 되게 좋다는 거죠 그러니까 저는 변경하겠습니다 뭘 의미하는지는 모르겠는데 4 4 여행 어엘 4 고기만 들어가면 상관 없는데 된장찌개 아니다 아... 어... 아... 된장찌개 이거는 어... 가끔씩 시간을 멈췄으면 좋겠다는 생각 할 때 있어요 진짜 피곤할 때 좀 자고 싶을 때 그래서 freeze time을 선택하겠습니다 어... 둘 다 좋아하는데 어묵보다는 떡볶이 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 더 좋아합니다 아... 이거는 아... 시혁이 형 유퍼리아 뭔진 모르겠지만 그냥 익기 응 긍정적 어... 이거 제가 우유를 진짜 좋아하거든요 근데 또 알콜은 포기를 못하기 때문에 알콜 가겠습니다 요리해서 먹기 아... 이거 무조건 하루 동안 먹기지 살 안 찌면은 이거는 무조건 먹어야지 세상에 맛있는 게 얼마나 많은데 저는 항상 최신을 추구하는 사람이기 때문에 최신 갑니다 저 더운 거 너무 싫어하기 때문에 남극에서 에어컨 으쌰 저는 남준이 형의 두뇌 선택하겠습니다 남준스 브레인 타이타닉 ч... 저는 저는 라면을 포기할게요 저 라면을 포기할게요 라면을 포기할게요 라면을 포기할게요 감사합니다.